అమ్మమ్మ కాపాడువమ్మ మా తల్లి వీధమ్మ అనమ ఇది జనమ అతరు పేరు వారతి కరణతో జయతో నమ హనుమ ఇది హనుమ కర్పూరు వారతి కరణతో జయతో నమ అరటి పండు జామ పండు పండు నారింగ పండు పండ్లనేమి తెచ్చినాము పూజలేమి చేసినాము మమ్మీ కాపాడవి మా తల్లి మరమవ అన్నమ ఇది గణనాకర పూర్వారతి ఆ కరణతో జయతో నమా పూజలేమి తెచ్చినాము పూజలేమి చేసినాము అమ్మమ్మ కాపాడవయ్య మా తండ్రి తిమ్మప్ప అనమ్మ ఇది గణనాకర పూరి వారతి కరణతో జయతో నమ